大家好，来，我们继续看那个 HSK 标准教程4级的第3课的课文第4個，明啦吧？ခုဆက်ပြီးတော့မှကြည့်ရမှာကတော့ HSK level 4ပေါ့နော် level 4ရဲ့ text နော် text number 4ကိုရောက်ပြီ面试的时候我们上说那个生词用咗明年已經ပြောလိုက်မယ်第19首相咗ပထမဦးဆုံး首相ပထမဦးဆုံး正式ဆိုတာတော့ပုံမှန်ဖြစ်တာပေါ့နော်正式ပုံမှန်ဖြစ်တာလုံးဆိုတာတော့ခြံခဲ့တာ其次ဆိုတာဒုတိယ其次ဆိုတာတော့ဒုတိယ诚实ဆိုတာယူသားတာ诚实ယူသားတာ改变ဆိုတာပြောင်းလဲတာ感觉ဆိုတာတော့ခံစားတာ判断ဆိုတာဆုံးဖြတ်တာ顾客ဆိုတာတော့ customer 准时ဆိုတာတော့အချိန်မှန်တာ准时အချိန်မှန်တာ不管ဆိုတာတော့ဘာပဲဖြစ်ဖြစ်不管ဘာပဲဖြစ်ဖြစ်与နဲ့约会ဆိုတာတော့ချိန်တွေ့တာ约会ချိန်တွေ့တာ首相正式留其次诚实改变感觉判断顾客准时不管与约会来我们继续看那个课文课文我已经ဆက်ပြီးတော့မှကြည့်မယ်面试的时候 interview ဖြေတဲ့အခါမှာ面试的时候 interview ဖြေတဲ့တုန်းကပေါ့နော်经理 manager က对我ငါ့ကို印象အမြင်不錯မဆိုးဘူး还通知还ရသေးတယ်通知ဆိုတာအကြောင်းကြားတာ还通知ဆိုတာအကြောင်းကကြားလိုက်သေးတယ်ပေါ့နော်ငါက明天မနက်ဖြန်ကျုပ်ပဲ可以ရတာ上班ဆိုတာအလုပ်တက်တာ可以上班တော့အလုပ်တက်လို့ရပြီလို့ငါ့ကိုအကြောင်းကြားလိုက်တယ်真တကယ်ကို没想到မစဉ်းစားမိဘူး找工作အလုပ်ရှာတာက这么顺利ဒီလောက်အဆင်ပြေမယ်လို့顺利ဆိုတာအဆင်ပြေချောမွေ့တာကို顺利လို့ခေါ်တယ်找工作这么顺利အလုပ်ရှာတာဒီလောက်အဆင်ပြေလိမ့်မယ်လို့မထင်ထားဘူး你想知道你သိချင်လား知道ကသိတာ想ကချင်လား你想知道你သိချင်လား面试 interview ဖြေတာက需要လိုအပ်တာ注意什麼注意ဆိုတာသတိထားတာ什麼ကပါမလားအဲ့တော့ interview ဖြေတဲ့အခါမှာဘာတွေသတိထားရမလဲဆိုတာကိုနင်သိချင်သလား首先ပထမဦးဆုံး要穿ဝတ်ရမယ်正式的衣服ပုံမှန်အဝတ်အစားပုံမှန်အဝတ်အစားကိုဝတ်ဆင်ရမယ်自ဒါက会တတ်တယ်给面试者 interview တဲ့လူကိုinterview တဲ့လူကို留下ဆိုတာခြံရစ်ခဲ့တယ်一个好的印象ဆိုအမြင်ပေါ့နော်သူ့ရဲ့အမြင်မှာကောင်းတဲ့အမြင်တစ်ခုကြံရစ်စေတယ်ပေါ့နော်让他觉得သူ့ကိုထင်စေတယ်你是你啊ဖြစ်တယ်一个认真的人တေချာတဲ့လူလို့သူ့ကိုထင်စေတယ်其次ဒုတိယက应聘时不要紧张应聘ဆိုတာလှုပ်ရှောက်တာကိုယ့်ဘက်ကနေသူများစီကိုတွားလျှောက်တာ应聘时不要紧张ဆိုသူအလုပ်တွားလျှောက်တဲ့အခါမှာစိတ်လုံးမရှားရဘူး回答问题မေးခွန်းကိုပြန်ဖြေတဲ့时အချိန်မှာ说的ပြောတာက不要太快太မမြန်ရဘူး声音အတန်က也လည်းပဲ不要太少မတိုးရဘူးပေါ့နော်သေးတယ်တော့မပြောတော့ဘူးအတန်ဆိုတော့မတိုးရဘူးပေါ့要相信ယုံကြည်ရမယ်自己有能力更好တဲ့自己ကိုမှ有ကရှိတာ能力ဆိုတာလုံနိုင်စွမ်း做好ဆိုတာ做ရလုပ်ဒီ好ကကောင်းတာအဲ့တော့ကောင်းမွန်စွာလုံနိုင်တဲ့လုံနိုင်စွာကိုမှရှိတယ်လို့ယုံကြည်ရမယ်当然ဒါပေါ့最重要的是
集中回答问题。没公里批的卡嘛，要诚实，有大亚美。面试的时候，经理对我印象不错，还通知我明天就可以上班了。真没想到找工作这么顺利。你想知道面试需要注意什么吗？首先要穿正式的衣服，这会给你面试者留下一个好的印象，让他觉得你是一个认真的人。其次，应聘时不要紧张，回答问题时说的不要太快，声音也不要太小，要相信自己有能力做好。当然，最重要是回答问题要诚实。面试的时候，经理对我印象不错，还通知我明天就可以上班了。真没想到找工作这么顺利。你想知道面试需要注意什么吗？首先要穿正式的衣服，这会给你面试者留下一个好的印象，让他觉得你是一个认真的人。其次，应聘时不要紧张，回答问题时说的不要太快，声音也不要太小，要相信自己有能力做好。当然，最重要的是回答问题要诚实。第五，第一印象不他妈手一面，不他妈手一面说啥嘞？就是白皮的，再干嘛？第一次不他妈的见。正面对的给别人留下的印象，你都苗chan改变的不？那chan改的面没撇白的，不他妈走面说，你都苗呢对的情嘛，不他妈我走面没撇白的。虽然平面，第一印象不总是对的，第一印象不他妈面啊的不啊撇面喏，总是说阿龙不喏面的。对的说慢你的，不他妈说面啊，面的慢你的说了，没好不无所谓没。但多多的，如果想改变，变来劲的，不喏，却很难的没眼看的。你给别人的第一印象会影响他以后对你的感觉和判断的。你啊的，你给别人的，你都没有背来的第一印象，不他妈就面说啦的，不他妈就面说啦，会带的影响说乱木带的，他们都以后对你有感觉说啦，你有面的看啥子呢？送撇切的乱木里面不喏，所以大家们录。给第一次见面的同事留下好的印象的，所以大家们给第一次见面时候，把他们就面的看嘛，所以呢，同事说老婆留下好的印象时候，讲的面的全给别完的。以后的那么所以工作老干的，那可能偏来呢会不比较嘛。更顺利，不比较嘛顺利是咯，老身边的不喏，身边里面的，讲呢面里唱个病，老干闹是不比较嘛身边里面，给第一次见面的，给呀背了，第一次见面的客户，把他们就对待干什么留下好的印象，讲呢面唱个病没收入新人，你可能会人家骗来呢。你可能会读出啥的，读出更多的东西哦，sorry，卖出更多的东西，卖啥要拿，卖出啥要脱里面更多的东西，不免的必须的要脱来的不喏，customer 嘞，把他们说面我讲的面的产业变来的 solution 喏，你也必须的嘞，不比较嘛要脱里面不，但是多多的，如果给予第一次见面给别人留下。不准使这样的坏印象哦。但是多多的，如果给予第一次见面，把他们中对的看嘛，给别人都面个留下说钱给别人，喏，留下钱给别人，留下不准时说，准时说钱嘛哪里？不准时这样的坏印象，坏印象说软木木阿妈不喏，表没说喏。唔讲呢，面不喏，我讲呢面糊，把他们就产给别来的收入性，那么大收入性，以后
闹家了是就别很难说哎呀看开里面让别人让啊撇谁的别人啊怎么样相信说拥挤啦，你呀你有拥挤不怎么样看开了里面，所以大家们路不管是上课，不管撇谁上课啊漏哒哒，漏哒的撇谁上班上课单哒哒上班漏哒哒，单单的撇谁漏哒的撇谁的还是与别人约会。度များနဲ့ချိန်တွေ့တာပဲဖြစ်ဖြစ်အလုပ်တက်တာပဲဖြစ်ဖြစ်အတန်းတက်တာပဲဖြစ်ဖြစ်တဲ့准时ဆိုတာအချိန်တိုင်းပေါ့နော်အချိန်မှန်သုံးအားလုံးက非常重要အားလုံးအရေးကြီးပါတယ်တဲ့第一印象就是在第一次见面时给别人留下的印象虽然第一次印象不总是对的但如果想改变却很难你给别人的第一印象会影响他们以后对你的感觉和判断，所以给第一次见面的同事留下好的印象，以后的工作可能会更顺利。给第一次见面的顾客顾客留下好的印象，你可能会卖出更多的东西。但是如果第一次见面给别人留下像不准时这样的坏印象，那么以后就很难让别人相信你。所以不管是上班。不管是上课、上班还是与别人约会，准时都非常重要。第一印象就是在第一次见面时给别人留下的印象。虽然第一印象不总是对的，如果但如果你想改变很难，你你给别人的第一印象影响他们以后对你的感觉和判断，所以给第一次见面的同时留下好的印象，以后的工作可能会更顺利。给第一次见面的顾客留下好的印象，你可能会卖出更多的东西。但是如果第一次见面给别人留下像不准时这样的坏印象，那么以后就很难让别人相信你。所以，不管是上课、上班，还是与别人约会，准时都非常重要。那我们继续那个，呃，注释哈，note ကိုတစ်ခါတည်းဆက်ကြည့်လိုက်မယ်နော်首相ဦးဆုံး其次ဒုတိယပထမနဲ့ဒုတိယပေါ့နော်首相和其次ကတဲ့做啊လုပ်တယ်代词ဆိုတော့ pronoun ပေါ့နော်နာမ်စားအဖြစ်လုပ်ပါတယ်တဲ့常用ပုံမှန်အဖြစ်သုံးတယ်在书面语ဆိုတော့သူက首相နဲ့其次ကပထမနဲ့ဒုတိယတော့ဟုတ်တယ်ဒါပေမဲ့ဒီရဲ့စကားလုံးဒီနည်းနည်းစာဆန်ပါတယ်တဲ့နော်表示ဖော်ပြတယ်မုံ個順序အဲ့တော့ order ပေါ့နော်အစီအစဉ်တစ်ခုအရလို့ဖော်ပြတာဖြစ်ပါတယ်ပေါ့နော်列句事項အဲ့တော့列句事項ဆိုတော့ပစ္စည်းစရင်ပေါ့နော်ပစ္စည်းစရင်ဒါမှမဟုတ်လို့ရှင်အစီအစဉ်အရ order အရလာတဲ့ကိစ္စရပ်တွေမှာပထမဒုတိယဆိုမှသုံးတာဖြစ်ပါတယ်例如就是第一不管做什么事情ဘာကိစ္စပဲဖြစ်စေ首先ဦးဆုံး應該明白နားလည်တဲ့တဲ့应该明白，应该明白你为什么要做。你ဘာကြောင့်လုပ်တယ်လဲဆိုတာပထမဆုံးနားလည်ရမယ်။其次ဒုတိယတော့要知道သိရမယ်怎么做ဘယ်လိုလုပ်ရမယ်ဆိုတာသိရမယ်။ပထမဘာကိစ္စရပ်ပဲဖြစ်စေပထမဦးဆုံးကဘာကြောင့်လုပ်တယ်ဘယ်လိုလုပ်ရမယ်ဆိုတာနားလည်ရမယ်။ဘာကြောင့်လုပ်တယ်ဒုတိယဘယ်လိုလုပ်ရမယ်ဆိုတာနားလည်ရမယ်။နံပါတ်2首先ပထမဦးဆုံး要穿正式的衣服，ပုံမှန်ဖြစ်တဲ့အဝတ်ကိုဝတ်ရမယ်这会给别人留下一个好的印象ဒါကသူများကိုကောင်းတဲ့အမြင်ကြံရစ်စေတယ်让他觉得你是一个认真的人你ကတေချာတဲ့လူလို့သူများကိုထင်စေတယ်其次ဒုတိယတော့တဲ့应聘时不要紧张เนาะအလုပ်သွားလျှောက်တဲ့အခါမှာစိတ်မလှုပ်ရှားရဘူးတဲ့首相就是还可以做负责的首相ကတော့တဲ့adverb လည်းလုပ်လို့ရပါသေးတယ်表示ဖော်ပြတယ်最ဆုံးဦးဆုံးပေါ့နော်最早အစောဆုံးဆိုတဲ့意思အတိတ်ပဲလည်းဖြစ်ပါတယ်တဲ့不管以后做什么工作
把漏呗撇撇，把漏呗漏底撇死撇死，你手上应该有一个好身体，你手上的污垢应该啊是呀没有啊是呀你呢应该有所是的呢一个好身体，加嘛一高我高呀没，把他妈污垢把后边漏漏把漏古边漏漏，把他妈污垢加嘛一的高呀没不，今天嘛所以呢手上嘛撇的多，肚底把漏古漏差来说，副词也漏古漏差来说哪里呀没？第四，很多人遇到不明白的地方，路里多多များများ个，很多人路里多多များများ个遇到总对呀的不明白的地方，说哪么来的你呀不喏，哪么来你呀说的是手上想到的是。上网擦一擦，來冇嘛把路嚟說，沙配晒，路里啊，အခုခေပေါ့နော်，အခုခေ ID ခေဆိုလို့ရှိရင်တော့ပို့ဆိုးတာပေါ့နော်，ကိုနားမ嚟တဲ့တခုခုဆိုလို့ရှိရင်တော့ဖုန်းနဲ့ line ပေါ်မှာအရင်ဆုံးအဖြေကိုတွားရှာကြတယ်တဲ့。练一练，练一练就是你们自己做吧。第五，不管说了，不是不喏，偏离不是。不管就是量词，色比罗马东的这个是撇的，表示破表的，在任何假设的情况下，假设说了，把嘞给予不喏，撇拉没收入信言，收比罗马，路情况说请你给予说的，路没有请你嘛，都拿撇把嘞的，么喏。结论或者结果都不变。结论结果说 result 的不喏，对 result 的对撇破啦没，就得压力啊都没变来不的。常面的跟什么都怎么都。谁都哪都多都，好啦，什么巴都怎么不路都，谁不读都哪不马都，多么不老都，等阿拉的疑问代词两用，阿拉的难啥一撇不喏，没难啥一撇都拿撇把嘞，还要对的长懂对的，还是或者正反句式搭配变用哦。还是说的，他们好说的，这个龙的不喏，比如反句说的，变比如嘛表的不喏，嘛好不拉说比如嘛，阿鲁变表的没不喏，阿鲁本身的难啥撇的都拿撇把来的，后一个分句常有东哦，那个 sentence 嘛加了常用不嘛偏把的东说的当说的这个楼把的，等阿些词语的呢对都拿撇的，例如 exam 表没水喏。山北不管做什么事情非常认真，山北说的路啊，不管不是做什么事情，把给上边楼底撇死过呢，非常弄我嘛认真说，事实对家了。不管是上班楼的上课单大的撇谁上班楼大的撇谁，还是别人约会怎么样呢？针对的撇谁准时都非常重要，别起码别撇撇弄过。一把把的不，一几把的不管撇谁，忙不忙，露手的撇谁，没手的撇谁，他每天都要锻炼1个小时身体，都内然的哪一个呀露的，都露手的撇谁，没手的撇谁不，露手没手，你这样我的哪一露的没内然不呢？这些填空你们自己做吧。然后统字词时候时间几时算到一千米啦，时候算到一千，时间一千米咯，平时碰满这准时算到一千万咯。他特别幽默出国嘛对吧？幽默说哈大声了对吧？像我哈大声了，然后跟他在一起的时候，不那嘟你的切，所以呢时候那边对了呀嘛，然后到时候总是感觉时间过得很快，都那嘟你啊，那些别人切你公啊说，免来打嘛的，都要把那说哈大的表你了不喏。第二，真不好意思，这个什么干嘛不？我和同学约好了去看电影。我呢，当伯那个约好了亲笔多笔去看电影，有审计部，咱们都换个时间吧，换来哪个时间请呢？是换个时间吧，请来在你遇到困难的时候，你看对的请嘛。
真正的朋友会站出来及時給你幫助，你話前面隔鬼俾你咩？新聞呢等於講啊，你不過一定要前面隔鬼俾你咩？喏，平時我們阿片不喏，平時安娜總是在學校哦，安娜個叫做阿咩啦咩教嘛，在學校教嘛系列不喏。上課時候阿單得的，都啊平時阿清晚不阿清晚阿單得的，學習時候都有啦，很緊張，很緊張。楊谷六啥四六啥的，也少有時間出去玩的，也很少用說。楊我累的，出去玩說特別多累啦，都啊咩啦咩有，但係嘛報嘛清的說路線，清慢慢不喏，單得的，變特別多嘛累的說啦，呀啥的。明天上午8:50，我們在學校西門站。明天上午我們那片門呢8:50，現在伢子嘛，我們伢都在嘛學校蕉葉西門所安娜報，不喏，安娜報嘛站啊對沒？大家阿都可以呀嘞，可以準備點吃的東西哦。準備說平時啦，點啊買啦，好吃的東西必須的上面下里買它不喏，和飲料哦，上面下里便宜的買它。9點咱們準時出發，國內說的先做，咱們伢都準時出發，準時清滿。國內說呢，伢都清滿團沒不喏，那這樣就你們理解了吧？下面的做一做，你們自己做吧。雙人活動，這些雙人活動也是挺重要的哈。你們跟朋友一起說吧，他們問的問題都你跟你的朋友問，然後你的朋友再問你，你們自己回答哈。你找過工作嗎？他問了，你找過工作嗎？如果沒有，請做第5、6課。你應聘的是什麼工作？你錄小大家把錄的嘞，那份工作有什麼招聘要求？錄個把你當做物理系的嘞，你在面試時緊張嗎？為什麼？你 interview 批的卡嗎？誰錄下了巴掌嘞？這些問題都是可以跟你們朋友一起說，不然你們的口語這些你們不做的話，你們的口語會不好的。